네, 안녕하십니까. 호익대학교 노동자와 학생들이 함께하는 모닥불 운영위원장 김민석입니다. 투쟁으로 인사드리겠습니다. 투쟁! 코로나 바이러스가 누구에게나 달라붙지만 특히 우리 같은 약자들한테는 더 심하게 달라붙는 것 같습니다. 코로나에도 끄떡없는 사람들이 있는가 하면 코로나 핑계로 이런 집회 시위 같은 것들을 비난할 명분을 쌓고 있는 사람들이 있기 때문입니다. 그리고 여기에는 그 모든 비난과 위험을 뚫고 버티고 서 있어야만 하는 사람들이 있습니다. 바로 코비 소속 연세대 청소 노동자들입니다. 사람답게 살고자 노조를 찾아간 노동자들에게 연세대와 코비는 절대로 사람답게 살지 못하도록 학생들과 약속을 깨고 노동자와 약속을 깨고 내부 규정을 어기고 법을 어겼습니다. 그런 연세대와 코비를 규탄하기 위해서 우리는 이 자리에 서 있습니다. 우리는 모두 알고 있습니다. 단결한 노동자는 절대로 패배하지 않는다는 걸 알고 있습니다. 연세대 비정규직 노동자들이 부당 해고를 당할 때 방금 말씀하신 것처럼 한 명이 끙끙 앓는 게 아니라 이렇게 많은 연세대 노동자들, 그리고 연세대 바깥의 학생과 노동자 동지들, 그리고 이렇게 많은 연대 단위들이 함께 싸우려고 눈을 부릅뜨고 있습니다. 홍대에서 연대까지 버스 타면 10분밖에 안 걸립니다. 홍대 모닥불 학생들과 노동자들 언제든지 달려와서 싸우겠습니다. 지치지 말고 지치지 마시고 언젠가 노동자가 이기는 날 그 기쁨을 함께 나눠주시기 바랍니다. 감사합니다.